సాయం డాక్టర్ కె సుబ్రహ్మణ్యం, ప్రిన్సిపల్ సైంటిస్ట్, హార్టికల్చర్ స్టేషన్ అనంతపూర్, డాక్టర్ వైఎస్ఆర్ హార్టికల్చర్ యూనివర్సిటీ అండ్ ప్రాజెక్ట్ కోఆర్డినేటర్, నెట్వర్క్ ప్రాజెక్ట్ ఫర్ మిటిగేటింగ్ బ్యాక్టీరియల్ బైట్ డిసీజ్ ఆఫ్ పొమగ్రనేట్ ఇన్ ఆంధ్రప్రదేశ్. పొమగ్రనేట్ ఈస్ బీయింగ్ కల్టివేటెడ్ కమర్షియలీ ఇన్ అనంతపూర్ అండ్ మహబూబ్ నగర్ డిస్ట్రిక్ట్స్ ఆఫ్ ఆంధ్రప్రదేశ్. బ్యాక్టీరియల్ బైట్ డిసీజ్ అకర్డ్ ఇన్ ఎపిడెమిక్ ప్రపోర్షన్స్ డ్యూరింగ్ 2001 and resulted in severe losses. Farmers adopted repeated spraying with antibiotics and fungicides but failed to contain the disease. As a result, they started abandoning the crop. Network project for mitigating bacterial blight was implemented in Anantapur and Mahbub Nagar districts during September 2008 and continued for 4 years. The objectives of the project include creating awareness to the growers, horticulture officers, field consultants about the management of bacterial blight disease in particular and health of the orchard in general through training programs and exposure with conducting on-farm demonstrations for the management of bacterial blight in particular and other diseases and pests in general, conducting a survey for incidence of bacterial blight and other diseases and insect pests. Training programs, both classroom and on-farm trainings, were conducted to horticulture officers, field consultants and growers. Wide publicity was given through press before each training program. Various aspects of the crop were covered through PowerPoint presentations. After training program, exposure visits to demonstration orchards were conducted. More focus was given on community approach for phytosanitation. Demonstrations were conducted in farmers' orchards in Anantapur and Mahbub Nagar districts of Andhra Pradesh. Orchard health management schedule was adopted for 2.5 years and later the schedule was modified for the management of other diseases and pests. Pruning with disinfected cicatrices with sodium hypochlorite, adopting severe pruning in the more diseased gardens, heaping and burning of the pruned and infected plant material, then spraying with 1% Bodo mixer, application of Bodo paste to the cut ends and stems, application of bleaching powder to the tree basins. To conclude, farmers were thoroughly convinced that bacterial blight disease can be managed by adopting a Hastabahar community approach for phytosanitation, providing rest period to the orchard and adopting plant protection during the rest period, integrated nutrient, disease and pest management, providing optimum irrigation, planting disease-free planting material and pruning with disinfected cicatrices. All these things are evidenced through the area expansion under this crop. Now the more farmers are coming forward for the cultivation of pomegranate. నా పేరు కె దామోదర్ నాయుడు. నాది పెద్దపుప్పూరు మండలం అమ్మలదిని గ్రామం. ఇట్లా మాకు 4 ఎకరాల పొలం ఉండేది. దాన్ని మా పెట్టినాము, అది 10 ఇయర్స్ బ్యాక్ పెట్టినాము. దానికి బ్యాక్టీరియా తెగులు అనేది ఆశించింది. కాకపోతే 2008లో పెట్టినాము చెట్లు. 2005-06 కల్లా మాకు బ్యాక్టీరియా తెగులు అనేది వచ్చేసింది. అప్పటికి 2 ఇయర్స్ మేము దాన్ని
ఇది తెగులు ఏది అనేది మాకు ఇది కాక అది పంట ఫెయిల్ అయింది. కాకపోతే ఈ ఉద్యాన శాఖ సుబ్రహ్మణ్యం సార్ గారు మాకు పరిచయం అయినారు. పరిచయం అయ్యి ఇట్లా అది డెమో కింద ఒక 2 ఎకరాలు తీసుకున్నారు భగవా వెరైటీ. వాళ్ళు సార్ వారు ఇదే బ్యాక్టీరియా తెగులు ఇది దీనికి నియంత్రణ ఇదే కావాల్సిందే ఫస్ట్ నుంచి ఇది కొమ్మల నుంచి వస్తుంది గాలి గాలిలో వస్తుంది ఇది వాతావరణంలో వచ్చేది ఇది ఇది ఏమంటే ఫస్ట్ కత్తిరింపులు కానుంచి దాన్ని ఇదిగా తీసుకోవాలి అని చెప్పినారు. ఫస్ట్ కత్తిరింపులు ఇది కత్తిరించేటప్పుడు ఫస్ట్ ఇది సోడియం హైడ్రోక్లోరైడ్ అనేది అది ద్రావణంలో కత్తిరలు అద్ది కొమ్మలను కత్తిరించాలి అని చెప్పినారు. మరి ఇది కొమ్మ తెగులు ఉన్నిసాడ కంటే కొంచెం 2 ఇంచెలు ఇంకా ఎక్కువ తీసేస్తే ఇంకా బాగుంటుంది అని చెప్పినారు. దానికి కత్తిరింపులు అయిన తర్వాత ఇది బోర్డో మిశ్రమం పిచికారి చేయాలని చెప్పినారు. మరి అదే బోర్డో మిశ్రమం తయారు చేసిన ఇది చేసుకున్నాక మళ్ళీ చిన్న ఇగురు లేత ఇగురులకు ఇది చిన్న తామరపు ఇదే జీడ అనేది చిన్న దూదర అట్లాది వస్తుంది దానికి కానుకున్నారు కానీ లేకపోతే ఫ్రైడ్ ఇట్లా అది కొట్టమని చెప్పినారు. అదే ఇంతవరకు అదే సార్ చెప్పిన వారు 2008లో మాకు తీసుకున్నారు అప్పుడు నుంచి కొంచెం అవగాహన మాకు వచ్చేది పర్వాలేదు అప్పటి నుంచి పంట బాగానే తీసుకుంటున్నాము. లాస్ట్ ఇయర్ కాకపోతే మాకు అదే 2 క్రాప్లు పెట్టినాము. 2 క్రాప్లు పెట్టాక బాగా వచ్చింది పంట. అట్లా సార్ వాళ్ళు చెప్పినట్లు సారు ఇంతకుముందు అనంతపూర్లో మీటింగ్లు అంతా చెప్పినప్పుడు కూడా మేము పేపరు న్యూస్ కానీ లేకపోతే ఫోన్ చేసి చెప్పినా కూడా మేము అటెండ్ అయ్యేటి వాళ్ళము. సార్ చెప్పినట్లు వాడుతున్నాము ఇప్పటికైతే బాగానే ఉంది. మై నేమ్ ఈస్ దామోదర్ నాయుడు. మై విలేజ్ ఈస్ అమలదిన్నే. ఐ ఆమ్ హ్యావింగ్ 10 ఎకర్స్ ఆఫ్ పొమగనేట్. ఐ ప్లాంటెడ్ దిస్ పొమగనేట్ ఇన్ ది ఇయర్ 2001 అండ్ 2005 and 2006 we suffered from the disease and the cracking of this the fruits. Earlier we were not aware of that this is due to the bacterial disease, but during the 2008 horticulture station Anantapur adopted our orchard for the management of this bacterial plague disease. And during the demonstration we learned that the bacteria spreads mainly through the planting material and the pruning knives which we are using for the pruning, and then the wind borne of the rains. Then they demonstrated that if you use the sodium hypochlorite or if you disinfect this the knives before the pruning, we can reduce the transmission of this the disease. And then they also suggested that immediately after pruning, the spraying of 1% Bodo mixture and applying of the Bodo paste to the cut ends. And then the phytosanitation mainly stressed on the phytosanitation. After pruning, immediately after pruning, we have to remove all this the debris and then the burning. Then other diseases like the fruit spots, then wilt also they suggested the management practices. For the wilt, they suggested the drenching with the chlorpyrifos and the tilt, along with the application of boron, and they are giving this the good result. And besides this, they also suggested the management practices for the management of this thrips and the fruit borers by spraying this the confidant or diesel and the chlorpyrifos. Now we are getting this encouraging results, and we want to continue the same practice. మళ్ళీ నేను కొత్తపల్లి సార్. మాది నాగేంద్ర. మాకు 9 సంవత్సరం ఉండి దానిమ్మ తోట ఉంది. దాంట్లో బ్యాక్టీరియా వచ్చి తెగులు ఇది అయిపోయి పంట దిగుబడి సరిగా రాలేదు. అందువల్ల మాకు అనంతపురము ఉద్యాన శాఖ వాళ్ళు వచ్చి మాకు చెప్పినారు కత్తిరింపులు చేసేటప్పుడు బాగా శుభ్రంగా చేసి దాన్ని వచ్చిన వేస్ట్ అంతా బాగా శుద్ధి చేసి కాల్చి పక్కకు తీసేసి బాగా తోట కూడా శుభ్రంగా పెట్టుకోమని చెప్పినారు సార్.
మేము అదే రకంగానే పాటిస్తాండము. బాగుండాయి ఇప్పుడు ఇప్పుడు ప్రస్తుతానికి ఇప్పుడు తోట బాగుంది, కాపు పెట్టుకున్నాం ఇప్పుడు. మై నేమ్ ఇస్ నాగేంద్ర, మై విలేజ్ ఇస్ కొత్తపల్లి. ఐఎమ్ హ్యావింగ్ 9 acres ఆఫ్ పోమగ్రనేట్. ఇన్ ది ఇనిషియల్ ఇయర్స్ వీ సఫర్ ఫ్రమ్ ది సివియర్ బ్యాక్టీరియల్ ప్లైట్ డిసీజ్. హార్టికల్చర్ అసోసియేషన్ అనంతపూర్ అడాప్టెడ్ అవర్ ఆర్చర్డ్ ఫర్ ది మేనేజ్మెంట్ ఆఫ్ దిస్ బ్యాక్టీరియల్ డిసీజ్. దే మెయిన్లీ స్ట్రెస్డ్ ఆన్ ది ఫైటో శానిటేషన్ అండ్ ప్రూనింగ్ విత్ డిస్ఇన్ఫెక్టెడ్ సికేచర్స్. అండ్ దెన్ వీఆర్ అడాప్టింగ్ ఆల్ దీస్ ప్రాక్టీసెస్. నౌ వీఆర్ గెటింగ్ ది గుడ్ క్రాప్ అండ్ హోప్ టు కంటిన్యూ ద సేమ్ ఇన్ ది ఫ్యూచర్ ఆల్సో. రామకృష్ణారెడ్డి, ఆవనంకపల్లె. నాకున్న 8 ఎకరాలు దానిమ్మ తోట ఉంది. వాళ్ళు దత్తత తీసుకున్నదాని వల్ల కత్తిరింపులు ఎట్లా సోడియం క్లోరైడ్ చెట్టు చెట్టు కత్తుకునేది. కత్తిరించిన తర్వాత బోర్డో పేస్ట్ కొట్టడము, తర్వాత అది ఆకురాలిన తర్వాత బ్లీచింగ్ పౌడర్ చల్లడము. దానివల్ల మనకు చాలా ఏదైనా తామర పురుగులు వచ్చిన దానివల్ల దానివల్ల మందులు ఇవ్వడం ద్వారా మేలు జరగడము, మాకు చాలా లాభదాయకం జరిగింది. సో మై నేమ్ ఈస్ రామకృష్ణారెడ్డి, అవర్ విలేజ్ ఈస్ రామనాంకపల్లి అండ్ ఐఎమ్ హ్యావింగ్ 8 ఎకర్స్ ఆఫ్ పోమగ్రనేట్ ఆర్చర్డ్. హార్టికల్చర్ రిజిస్ట్రేషన్ అనంతపూర్ అడాప్టెడ్ అవర్ ఆర్చర్డ్ ఫర్ ద మేనేజ్మెంట్ ఆఫ్ ద బ్యాక్టీరియల్ బ్లైట్. దే సజెస్టెడ్ మీ ది ఫైటో శానిటేషన్ దెన్ డిస్ఇన్ఫెక్టింగ్ ది నైవ్స్ విత్ సోడియం హైపోక్లోరైట్. దెన్ దే ఆల్సో సజెస్టెడ్ ఫర్ ద మేనేజ్మెంట్ ఆఫ్ థ్రిప్స్ అండ్ బోరర్స్ అండ్ ఫైటో డిస్టెస్ అండ్ ఫైటో శానిటేషన్. అండ్ ఐఎమ్ అడాప్టింగ్ దీస్ ప్రాక్టీసెస్ అండ్ ఐఎమ్ హార్వెస్టింగ్ ది గుడ్ క్రాప్. నా పేరు పుల్లయ్య సార్. మాకు కేసేపల్లి గ్రామం, నారపల్లి మండలము. మాకు చెట్లు కటింగ్ చేసినప్పుడు తెగుళ్ళు రాకుండా అన్ని కంట్రోల్ చేసుకునేకి కత్తర్లు ఇచ్చినారు. కత్తిరించకుండా మేము దాంతో బ్యాక్టీరియా కొమ్మలు తీసేసుకుంటా చాలా చేసుకుంటా మంచి. దాంతో టిల్టు, ఇది క్లోరోపైరిపాస్ అంతా 2010 నుంచి సారుల ఆఫీస్ నుంచి రేకలకుంట ఉద్యాన శాఖ దాని నుంచి తీసుకున్నారు. అప్పటికింత ముందు బ్యాక్టీరియా మాకు ఎక్కువ ఉండే. సారోళ్ళు చూసిన తర్వాత మాకు వచ్చి మందులు కంట్రోల్గా ఇచ్చి కొన్ని కొట్టించి అన్నీ రెడీ చేసేలా మాకు బ్యాక్టీరియా కంట్రోల్ అయింది. కంట్రోల్ అయిన తర్వాత మాకు లాభదాయకంగా కూడా బాగా వచ్చింది. చెట్లు కొన్ని కొన్ని ఎండిపోతుంటే టిల్టు మొత్తము చెట్ల కింద క్లోరోపైరిపాసు పోపిచ్చి పాదల కింద చేసినందుకు అది కూడా కంట్రోల్ అయింది. మాకు బ్యాక్టీరియా ఎండు తెగులు వస్తుంటే ఆ ఎండు తెగులు కూడా మాకు కంట్రోల్ అయ్యేటట్లా చూపించినారు. 2008-2007 చాలా బ్యాక్టీరియాలో మేము చాలా నష్టపోతాంటిమి. 2010 నుంచి సారోళ్ళు ఉద్యాన శాఖ గురించి తీసుకున్నారు. అటు నుంచి మాకు లాభదాయకంగా బాగానే వచ్చింది. ఇప్పుడు కూడా బాగానే కొంచెం లాభదాయకంగానే ఉంది. మై నేమ్ ఈస్ పుల్లయ్య, కేశపల్లి విలేజ్. ఐఎమ్ హ్యావింగ్ పోమగ్రనేట్ ఆర్చర్డ్ అండ్ దిస్ ఆర్చర్డ్ ఇట్ సఫర్డ్ ఫ్రమ్ ది బ్యాక్టీరియల్ బ్లైట్, విల్ట్, అదర్ ఫంగల్ ఫ్రూట్ స్పాట్స్. ద హార్టికల్చర్ అసోసియేషన్ అనంతపూర్ అడాప్టెడ్ అవర్ ఆర్చర్డ్. నిన్న డే టాట్ మీ ద ప్రూనింగ్ మెథడ్స్, డిస్ఇన్ఫెక్షన్ విత్ సోడియం హైపోక్లోరైట్, దెన్ ప్రిపరేషన్ ఆఫ్ బోడో మిక్సర్ అండ్ ద స్ప్రేయింగ్, దెన్ డ్రెంచింగ్ విత్ టిల్ట్ అండ్ క్లోరోపైరిఫాస్ అగెన్స్ట్ ది విల్ట్ అండ్ ఫర్ ఇన్సెక్ట్స్ ఆల్సో దే సజెస్టెడ్. దెన్ ప్రూనింగ్ మెథడ్స్ ఆల్సో దే సజెస్టెడ్ అండ్ బికాస్ ఆఫ్ దిస్ ఐఎమ్ ఏబుల్ టు మేనేజ్ ది బ్యాక్టీరియల్ బ్లైట్ డిసీజ్ అండ్ నౌ ఇట్ ఈస్ అ ప్రాఫిట్ ప్రోమోగ్నేట్ ఈస్ ప్రాఫిటబుల్ ఫర్ అస్. And then I will continue this crop.
నేను విజయలక్ష్మి. ఈ మాది గ్రామం కొండంపల్లి సెట్పల్లి క్రాసింగ్. ఇక్కడ దానిమ్మ తోట మా తమ్ముడు స్టార్ట్ చేశాడు, రాఘవేంద్రరావు గారు. ఇది మా నాన్నగారు స్టార్ట్ చేశారు 22 ఇయర్స్ బ్యాక్ ఈ తోటని. తర్వాత బ్యాక్టీరియల్ కంప్లైంట్ వచ్చింది, మా తమ్ముడు ఇంట్రెస్ట్ తీసుకొని ఇక్కడంతా 1% బోడోపేస్ట్ అప్లై చేశాడు. తర్వాత స్ప్రే కూడా చేయించారంట. ఆ తర్వాత ఆయన చనిపోయిన తర్వాత నాకు వచ్చినప్పుడు హార్టికల్చర్ డిపార్ట్మెంట్ వారు నాకు గైడెన్స్ ఇచ్చేసి ఇది ఎలా చేయాలని చెప్పారు. దాంతో నేను ఫాలో అవుతా ఉంటే ఇప్పుడు నాకు వాళ్ళు ఇచ్చిన గైడెన్స్ వలన తోటలో నాకు ఇంతవరకు బ్యాక్టీరియా కనిపించలేదు. ఫ్రూట్స్ కూడా మంచి సైజు వచ్చినాయి, అందరూ చెప్తారు చాలా మంచి క్రాప్ అని ఇక్కడ. సో మై నేమ్ ఈజ్ విజయలక్ష్మి. ఐఎమ్ సిస్టర్ ఆఫ్ రాఘవేంద్రరావు. అర్లియర్ హీ వాజ్ లుకింగ్ ఆఫ్టర్ దిస్ మై గార్డెన్. And this garden is planted by our father, and which is 22 years old. Later we saw the severe infection of bacterial blight, and they pruned the all the infected the parts, and they applied the 1% podo mixer and podo paste, and they adopted the strict the phytosanitation. Now we are not facing any the bacterial disease problem, and we are consulting the horticulture department people for the management of these diseases and pests in our garden. Now I am harvesting the better crop. ప్రసాద్, మాది కనకల్ మండలము క్రాసింగ్ గ్రామము. మాది 6 ఎకరాల తోట ఉంది సార్, దానిమ్మ తోట. అది 2001లో నా చెట్టులు పెట్టినాము. 3 ఏళ్ళు బాగా పంట తీసుకున్నాము. నా 2004 నుంచి 2010-2011 వరకు కొంచెం అంతంత మాత్రమే తీసుకున్నాము, కానీ చాలా నష్టమే. మళ్ళీ పెట్టుకున్నాం కదా సార్, పెట్టుకున్న తర్వాత ఇంకా తప్పదు తీసేయలేక పెట్టుకున్న తర్వాత తీసేయలేక పెద్ద చెట్లు చేయించుకున్నాం సామి. పెట్టుబడులు కూడా ఎక్కువే దీనికి, చాలా ఎక్కువ దిగుబడి ఎక్కువ ఉంటుంది. 2011 నుంచి ఉద్యాన స్థానం పరిశోధన స్వామి వారు వచ్చి, సుబ్రహ్మణ్య స్వామి గారు వచ్చి పరిశోధన చేశారు. స్వామి, మీ చెట్లలోనే బ్యాక్టీరియా ఎక్కువ ఉన్నదన్నారు. ఆ స్వామి వచ్చిన తర్వాత కొద్ది కొద్దిగా ఎక్కడెక్కడ బ్యాక్టీరియా కొమ్ములు ఉన్నాయి కదా స్వామి, అవన్నీ కట్ చేసి ఆ స్వామి చెప్పిన తర్వాత కొద్దిగా ఇప్పుడు మేలు సార్, చాలా మేలు. కంట్రోల్ వచ్చేసినాము, స్వామి వచ్చిన తర్వాత కంట్రోల్ చేసాం సార్. ఇప్పుడు సార్ వచ్చిన తర్వాత 2011 సార్ వారు వచ్చి దత్తకు తీసుకున్నాను. దత్తకు తీసుకుని సార్ వారు వచ్చిన సార్ వారు వచ్చి ఈ బ్యాక్టీరియా కొమ్ము ఉంటుంది కదండి, ఈ బ్యాక్టీరియా కొమ్ము ఇక్కడ కట్ చేసిన తర్వాత మందు తీసుకుని మందులు అద్దుకోవాలి. మరో చెట్టు వ్యాపించుకోకున్నట్టు ఆ చెట్టు కట్ చేసి ఉంటాం కదా కొమ్మని, అది అద్దుకుని మళ్ళీ ఇంకో దానికి అందుకో చెట్టుకు వ్యాపించుకోకున్నట్ల దానికి కట్ చేసేయాలి. కట్ చేయాలి. కట్ చేసిన తర్వాత కత్తిరింపు తర్వాత బోర్డు మిశ్రమని ఈ కొమ్మ కట్ చేసి ఉంటాం కదండి, అక్కడికి అంటించాలి. అంటించిన తర్వాత మళ్ళీ స్ప్రేయింగ్ కూడా చేయాలి. ఇవే తెగులు కాక మిగతా తెగులను కూడా వచ్చి సార్ వారు వచ్చి చెప్పారు. ఇది సార్ వారు వచ్చి ఏ మందు స్ప్రే చేయాలో అది సార్ దగ్గరుండి చేయించాడు. చాలా మంచి పద్ధతి సార్ వచ్చి చేయండి సమ్మె, ఇట్లా చేయండి, ఇట్లా చేస్తే ఇట్లా ఉంటుందని సార్ వారు చెప్పారు. మేము ఆ సార్ పద్ధతిలోనే మేము కూడా నడుచుకున్నాము. నడుచుకున్న తర్వాత అప్పటి నుంచి 2011 నుంచి మాకు ఆ సార్ వారు తీసుకున్న తర్వాత మాకు తీసుకున్న దానికోసం మాకు సంతోషంగా ఉంది. సార్ వారు వచ్చిన తర్వాత మాకు పెట్టుబడులు కూడా పెట్టిన తర్వాత దానికి అధికంగా లాభంగా కూడా వచ్చింది. సో మై నేమ్ ఇస్ ప్రసాద్ అండ్ కనేకల్ అవర్ విలేజ్ ఇస్ కనేకల్ ద క్రాస్. వీఆర్ హ్యావింగ్ 6 ఎకర్స్ ఆఫ్ పోమోగ్రనేట్. వీ ప్లాంటెడ్ పోమోగ్రనేట్ డ్యూరింగ్ ది ఇయర్ 2000 అండ్ ఇట్ సఫర్డ్ ఫ్రమ్ ది సివియర్ బ్యాక్టీరియల్ బ్లైట్ ఫ్రమ్ 2004 ఆన్వర్డ్స్ అండ్ వీ ఇన్కర్డ్ హెవీ లాసెస్ అప్ టు 2010. During 2011, Horticulture Research Station Anantapur
adopted our orchard for the management of bacterial blight. They suggested us for the severe pruning, the removing of the infected the parts, stems, peaks and the fruits, and application of other practices. So after their adoption, we learned how to manage the disease. Now the disease is under control and we are getting the better yields. నా పేరు ప్రభాకర్. ఈ ఎల్బీనగర్ 4 ఎకర్స్ ప్లాటు. ఈ 2004లో పెట్టాము. బ్యాక్టీరియా తెగులు ఫుల్ అటాక్ అయింది. మళ్ళా ఉద్యాన శాఖ వారు మాకు ఇది ఏం చేయాలని డెమాన్స్ట్రేటర్ తీసుకున్నారు ఈ ప్లాటు. అయినా వాళ్ళు ఏం ఎట్లా చెప్పినా అట్లా చేసినాము. కొంచెం కొద్దిగా కంట్రోల్ అయింది. పంట కూడా బాగానే వచ్చింది. బ్యాక్టీరియా తెగులకి ద్రావణంలో కత్తి అద్ది కటింగ్ చేసినాము. బోడెం ఇచ్చారు. బోడెం పేస్ట్ ఎట్లా తయారు చేయాలని చెప్పినారు. అట్లే చేసినాము. పంట బాగా వచ్చింది. తెగుళ్ళ గురించి అంతా ఎంత చెప్పేసినాము. మన ఈ ఎండ తెగులకి కూడా మందులు చెప్పారు. వాళ్ళు ఎట్లా చెప్తే అట్లా చేసినాము. పంట కూడా బాగానే వచ్చింది. చెట్లు కూడా బాగున్నాయి. సో మై నేమ్ ఇస్ ప్రభాకర్. ఎల్బీనగర్. We are having the 4 acres of pomegranate and we planted during the year 2004, and it suffered from the severe bacterial blight. 2008 horticulture research station Anantapur adopted our orchard as a demonstration plot for the management of bacterial blight disease, and they taught us how to remove this infected plant parts, and then preparation of bodo mixture and the bodo paste. Now we are able to manage the disease. And they also suggested the management practices for the management of wilt and other diseases. Now the orchard is healthy and we are getting the better yields.